여러 가지 써봤어도 잘 안 지워지고 컬러도 좀 다양해서 제일 마음에 들더라고요. 식재료를 넣었을 때 잘 보이는 컬러로 써주시면 좋아요. 딸기 로고 옆에 이런 식으로 로고 없는 이 뒷면에 써주셔도 되죠. 이렇게 글씨 쓰시기 전에 몇 번 이렇게 흔들어 주셔야 되고 꼭꼭 처음에 몇 번 눌러 주셔야 돼. 알코올 수압으로 이렇게 닦아주시면 잘 지워져요.